곤규 실시간이 있네. 들어가 볼까? 안녕하세요. 전 곤규예요. 야, 나 하트 싫어하는 거 모르냐? 여름아, 내가 하트 좋아하는 거 어떻게 알았어? 센스쟁이. 네, 안녕하세요. 응, 안녕, 라이. 스마고, 아니, 아쉽다, 잘 가. 뭐래? 어쩐지 여우는처럼 생겼더라. 네. 야, 너 그러면 너 나가. 여름 변했다 인정? 아 진짜 악마 그녀를 막 꼬리치고 움차고 나중에 어떻게 살라고 그런지 모르겠다. 잠시만 누가 눈팅하냐? 난 끈다. 바이바이. 악마는 여름 이어져서 다른 독자들과 함께 복수를 한다. 안녕하세요. 오늘 짜증이 나서 실시간에 켰어요. 안녕. 수출 리프님 안녕하세요. 왔어? 그리고 어떤 분이 제가 막 음차하고 꼬리친다고 욕했어요. 아마 여기 있으면 완전 개념이 없는 거예요. 어머나 너희가 있다고 말 안 했어. 아이고 찔리셨나보군요. 아니 아직 반도 못했어. 야 내가 막 꼬리치고 움찬다는 건 너희겠지. 그리고 막 징겁지 사람 욕하냐? 이제 와서 사과해도 필요 없어요. 먼저 라이 사장 다 저거 신고 가겠습니다. 싫어. 순서야 여름아 토트니 리프니 저격 신고하세요. 센투다. 오케이. 전 이만 끌게요. 안녕.